నమస్కారం. వెల్కమ్ టు సరియస్ కిచెన్. ఈరోజు వీడియోలో క్యారెట్ హల్వా ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. ముందుగా స్టవ్ వెలిగించి కడాయి పెట్టుకుని 3 స్పూన్ల నెయ్యి వేసుకోవాలి. నెయ్యి వేడెక్కాక 2 కప్పుల క్యారెట్ తురుము వేసుకుని మీడియం ఫ్లేమ్లో పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఇలా వేయించుకోవడం వల్ల హల్వా టేస్ట్ అనేది చాలా టేస్టీగా బాగుంటుంది. ఇలా ఫ్రై చేసుకున్న తర్వాత 2 కప్పుల పాలు వేసుకోవాలి. నేనైతే కాచి చల్లార్చిన పాలు తీసుకున్నానండి. మీడియం ఫ్లేమ్లో క్యారెట్ ఇలా ఉడకబెట్టుకోవాలి. ఇలా క్యారెట్ ఉడికిన తర్వాత ఇప్పుడు 1 కప్పు పంచదార వేసుకుని మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. పంచదార కరిగి వాటర్లా ఫామ్ అవుతుంది. ఇలా ఉడికించుకున్న తర్వాత వేరొక స్టవ్ మీద చిన్న కడాయి పెట్టుకుని 3 స్పూన్ల నెయ్యి వేసుకోవాలి. కొద్దిగా జీడిపప్పు పలుకులు, కొద్దిగా కిస్మిస్ వేసుకుని ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత మనం ఉడికిపెట్టుకుంటున్న క్యారెట్ హల్వాలో వేసుకోవాలి. ఇలా వేసుకుని మరొక 5 నిమిషాలు లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. పావు టీ స్పూన్ ఇలాచీ పొడి వేసుకొని ఇలా కలుపుకోవాలి. అంతేనండి, రెడీ అయిపోయింది క్యారెట్ హల్వా. మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి.